당선자 네 분이 안쪽으로 좀 같이 붙었어요. 아, 네. 국장님. 네 분께서 가운데로 조금만 옆으로 뛰어주세요. 네, 감사합니다. 네. 이쪽으로. 앞에 나와주세요. 앞에 나와주세요. 폰 내려주세요. 폰 내려주세요. 같이 만세 한번 불러주시죠. 만세 하동군 만세. 하동군 만세 하겠습니다. 하동군 만세. 그때부터 할까요? 네. 그때 두 분이 가운데 그냥 하는 척 이렇게 이렇게 하시죠. 네. 예. 알겠습니다. 그 있는
박수 박수. 인터뷰 하시죠. 저한테 그것 좀 해요. 왜 너네 이건 따놓은 그거 따놓은 그렇다 없어도 저한테 그것도 안 해요. 네 보냈어. 확인해봐요. 나야 지금 되지 필요한 건 아니고 우리가 하니까 준아, 나 이거 앉으셔야 된다. 아니야. 잠시만 해보세요. 네. 됐습니다. 이제 군수님이라 불러야 될 것 같은데 우선 당선 축하드리고요. 간단하게 당선 소감 먼저 한 말씀 부탁드리겠습니다. 먼저 뜨거운 지지를 보내주신 하동 국민 여러분께 진심으로 감사드립니다. 그리고 저희 지지자 그리고 선거 운동을 해주신 분들께 고마움을 드립니다. 아울러 선의의 경쟁을 마치고 당당하게 경쟁해주신 강계태 후보와 또 이정훈 후보에 대해서 격려도 드리고 또 위로도 드리고 또 감사의 말씀드립니다. 저보고 말씀해주신 거 있고 죄송한데 박수 좀 조금 이따 부탁드릴게요. 뭐 과정이 쉽지 않았습니다. 뭐 무소속 출마하신 이유도 있었고 어쨌든 여야 두 당의 후보를 꺾고 당선되신 건데 승리 비결은 어떻게 보시는지 어떤 과정을 통해서 승리까지 오게 되셨는지 뭐 과정을 한번 다시 한번 복귀해 보신다면 한 말씀 드립니다. 이번 승리는 하승철 개인의 승리가 아니라 하동 국민의 위대한 승리라고 생각합니다. 왜냐하면 공정하지 못한 경선에 대한 국민 위에서 군림하려는 정치 권력, 국민의 뜻을 저버리는 그런 정치 행위, 여기에 대한 국민의 따뜻한 뜨거운 따끔한 회초리다라고 생각을 하고요. 그 과정 속에서는 이제 지역 소멸의 위기를 겪고 있는 우리 하동군의 미래의 바람직한 변화를 바라는 국민의 뜨거운 열망이 있었습니다. 그 열망에 대해서 제가 비전을 제시하고 제가 그런 역량이 된다는 점을 어필을 많이 했기 때문에 공정한 것에 대한 국민들의 바람과 바람직한 하동의 변화에 대한 저희 진정성 어린 그런 비전과 역량의 제시 이런 것들이 국민들의 마음을 움직였다고 생각합니다. 사실 두 가지만 더 질문드릴게요. 하나는 많은 공약하셨는데 지금 이 자리에서 한 번도 이제 그 군수 당선인 자격으로서 내가 이것만은 꼭 해내겠다는 최우선 공약 하나만 더 한 가지만 딱 먼저 말씀 부탁드립니다. 무엇보다도 하동의 경제가 어렵고 지역 소멸 위기가 크지 않습니까? 그것을 해결할 수 있는 많은 대안들을 이야기합니다만 그 모든 대안과 정책들이 기본적으로 하동의 정주 여건, 교육, 의료 그리고 하동만의 매력을 가진 거주 공간 이런 것들이 부족했기 때문에 투자 유치도 안 되고 기업 유치도 안 되고 주민들이 빠져나가고 우리 주민들이 그런 쇼핑, 주거, 또 의료, 교육을 외부 경제에 의존하고 있거든요. 이제 그런 부분을 반드시 해소하겠다. 국민의 손을 잡고 해소하겠다라는 그런 공약을 제가 반드시 지키고 싶습니다. 네, 마지막으로요. 사실 이번 선거 과정에서 하동군 내에서 좀 분란도 많았고 과정도 복잡한 과정에서 이제 군 내부에서 좀 이런저런 갈등이 계속해서 이어진 과정인데 선거 이후에 지금 동합하시고 이제 통합해 나가시는 과정이 중요할 것 같습니다. 네. 그런 차원에서 앞으로 어떻게 나갈 것인지 마지막으로 한 말씀 부탁드리겠습니다. 국민이 바라시는 것이 바로 그거라고 생각합니다. 경쟁을
할 때는 때로 치열하게 상대방을 비난도 하고 또 도를 좀 넘어설 정도로 과격한 대응도 하기도 합니다만 국민의 바람 하나는 우리 국민께서 바라는 것 딱 하나는 우리가 모두 원팀이 되어서 미래 바람직한 변화를 바라는 우리 국민의 열망에 맞춰서 따뜻하게 소통하고 서로 화합해서 힘을 모아서 우리 거센 도전을 이겨나가라라는 그런 뜻이 아닌가 생각합니다. 그런 부분에서 저희 경쟁자의 있었던 부분과 정치적 이념 또는 세대 간의 차이, 생각의 차이 이런 부분들 전부 통합하고 모아가는 마음을 모아가는 그런 군수가 되고자 합니다. 네, 감사합니다. 그동안 같이 선거를 치른다고 고생하셨던 더불어민주당 강기태 의원께서 후보님께서 축하하신다고 오셨는데요. 꽃다발을 축하 꽃다발을 드린답니다. 우리 강기태 민주당 후보는 소통력과 친화력이 뛰어나고 국민의 마음을 이해하는 정치 지도자로서의 자질이 충분한 것 같습니다. 앞날이 기대되는 우리 강기태 후보에게 저에게 따뜻한 예쁜 꽃을 갖다 준 우리 강기태 후보에게 넓은 마음에 또 감사한 뜻으로 박수 한번 사진 좀 찍겠습니다. 사진이 너무 안 좋아서. 젊은 친구가 꽤 왔네. 수고. 8년 뒤에 봐요. 예, 군수해라. 잠깐만요. 사진 하나 좀 제대로 찍겠습니다. 제 인터뷰 한 가지만 더 할게요. 예, 그러니까. 예. 은근 씨, 좀 부탁합니다. 사진이 보내고 날게요. 그럼 바로 시작할게요. 저 여기서 네네, 바로 할게요. 저희 인터뷰 한 번만 더 진행하도록 하겠습니다. 갈게요. 저희 이제 제가 멘트 짧게 하고 질문을 바로 드리도록 하겠습니다. 이제 대답하시려면 저하고 얘기하시는 듯이 해주시면 되고 대답이 끝나고 제가 다시 멘트 할 때는 다시 정면에 카메라 봐주시면 네, 저는 지금 무소속 하승철 하동군수 후보 선거 캠프에 나와 있습니다. 방금 전 이제 당선이 확실시되면서 선거 캠프 분위기는 그야말로 축제입니다. 제가 하승철 후보 직접 만나가지고 이야기 나눠보도록 하겠습니다. 후보님 안녕하십니까? 예, 반갑습니다. 네, 이제 첫 번째로 드리고 싶은 질문은 이제 아무래도 당선이 되셨다 보니까 소감에 대해서 한번 여쭙고 싶은데요. 당선되고 나서 지금 소감이 좀 어떠신지 한번 말씀해 주세요. 예, 이번 저희 승리는 저 개인의 승리입니다. 위대한 하동 군민의 승리라고 생각합니다. 뜨거운 지지와 성원을 보내주신 우리 하동 국민 여러분께 진심으로 감사드립니다. 그리고 저희 지지자와 같이 호락을 같이 해주신, 동고통락해 주신 우리 운동원들께도 고마운 마음을 전합니다. 반드시 여러분들이 보내주신 성원과 그것을 잘 살펴서 지역 소멸의 위기를 겪고 있는 우리 하동의 미래 발전을 위한 화합을 위한 것을 최선을 네, 후보님은 이제 선거운동을 하시면서 국민을 위한 후보이라겠다는 말씀을 가장 많이 해주셨는데요. 네. 이제 그럼 국민을 위해서 일하는 첫 번째로 어떤 부분을 생각하고 계신가요? 국민을 위해서 일한다라고 할 때는 먼저 국민과의 따뜻한 소통이 제일 중요하다고 생각을 합니다. 가슴을 열고 국민의 눈을 마주하고 늘 어려운 일이 있을 때마다 국민께 틀어놓고 의논하는 그 따뜻한 소통을 전제로 해서 바람직한 변화를 바라는 하동 국민의 어떤 열망에 맞춰서
현재 하동이 안고 있는 많은 문제점들을 제대로 파악해내고 그에 따라서 이제 제대로 된 목표를 설정해서 제가 가진 부드러운 카리스마로 앞으로 하동 발전을 위해서 문제 해결을 위해서 열심히 노력할 겁니다. 네, 후보님 그럼 마지막으로 이제 선거 과정에 있어서 다른 후보들과의 경쟁도 있었고 또 치열한 공방이 오가기도 했는데요. 이제 아무래도 앞으로 하동을 위해서 이런 후보들과의 봉합을 어떻게 이뤄나갈지 다시 한번 말씀해 주시면 감사하겠습니다. 예, 그 선거라는 것이 본래 하나의 그 대상을 두고 이것이 경쟁을 하다 보니 치열할 수도 있습니다. 다만 이제 네거티브와 같은 흑색 선전이라든지 이런 부정적인 요소들 이런 부분들은 우리 하동의 정치 발전을 위해서 바람직한 부분은 아니라고 생각합니다. 조금 전에 우리 강기태 후보께서 이렇게 와주셔서 축하를 해주셨는데 선의의 경쟁을 펼치고 또 서로의 입장을 이해하면서 생각의 차이를 존중하면서 서로의 가지고 있는 생각들을 좁혀나갈 때 분명히 화합하고 또 국민이 바라는 하나된 그런 우리 정치인의 자세가 마련되지 않을까 생각을 합니다. 저 역시 선의 경쟁을 해주신 우리 강기태 후보 또 열심히 노력해주신 또 이정훈 후보 또 내일이라도 당장 또 만나서 그분들이 갖고 있는 귀한 의견들 좋은 생각들을 모아나가도록 하겠습니다. 그렇게 우리부터 손을 잡고 앙금을 풀고 또 하동의 발전을 위한 노력을 같이 해나간다면 저절로 그런 문제가 해소되지 않을까 생각합니다. 네, 후보님 말씀 잘 들었습니다. 앞으로 하동을 잘 이끌어 주시기를 바라겠습니다. 네, 감사합니다. 열심히 하겠습니다. 몇개 들까요? 아까 사진 거기 드시는 이렇게 사진 찍고 앞에 좀 카메라 좀 잠깐만 비켜주십시오. 우리 사진 한번 찍고 사진 찍고 그러세요. 다 찍어주세요. 자, 발짝 웃어주시고 한번 안 친해도 되게 친한 쪽이시고 주세요. 아 멋지다. 자, 마음대로 와주세요. 네, 너무 제 휴대폰 그대로 들고 가지고 뒤통수 맞췄어요. 실시간 하고. 그러시고 사진 하나만 좀 괜찮아요. 유튜브 마이크 빼도 됩니까? 아직도 같이 주로 자유로 우리 시간을 가지면 되겠습니까? 뭐 촬영 다 끝났으면 잠시만 조금만 더 주세요. 오케이. 아까 축하하고 아까 후보님께 축하 원하고 악수 원하신 분들 모셔가지고 축하 좀 해주시고요. 네, 악수 좀 해주십시오. 네. 우리 너무너무 애쓰셨고 일당 100이셨습니다. 거의 많이
참 정말 감사합니다. 지금 사진 빨리 좀 사실 지금 두 분 같이 다시 한번 예. 사진 한번 찍어드릴게요. 동네 이장은 시작을 멈추. 같이 일어서시다 합니다. 이 용인을 해주십시오. 같이 예, 축구하는 모습 좀 예. 박수 한번 치십시오. 지금 뭐 다 나와 빨리 차이 안 났긴 인사. 증거하지 않고 우리 우리는 아직 안 끝났거든. 아 오늘 오늘 예. 우리는 아직 안 끝났어. 그래도 일찍 났습니다. 안 났어. 과정에서 지금 싹 바뀌었어요. 당연히 넣어야 되는 거. 당했어요. 김혜수. 그다음에 박수. 떨어졌어요.
여론조사가 틀려. 문의원은 여론조사가 틀려. 아니 처음에 그 비주얼 나온 거 보고 아니, 그건 1등 나오는데. 근데 여론조사가 틀려, 실제 문의원은. 생명의 밝기로 저희가 사업소원 보냈다. 남자들끼리 나 봤어. 서울대생 몇 때부터 와가지고 아니 뭐하는 거 보세요. 아니, 막걸리 같은데? 예, 막걸리 먹으려고 되게 기다리고 있었는데. 형님. 방금 잘했어. 살이 7kg 빠졌어요. 얼마나 힘들었겠어요. 나 하루에 4만 보씩 걸었다고. 4만 보. 광고는 15일 맞아. 저요. 진짜 하루에 4만 보 걸었어요. 그래 안 하면 언제 오는 거야? 알지? 열심히 그래서 한번 더 하라고. 주님 막걸리 한 잔씩 받으려고 기다리고 계시네요. 오늘도 참외기름 안 팔아먹기겠네. 아 형님 오늘도 한잔 준비하고 언제 하면 없으니까. 내집 가만히 빨리 끝나고 그 선생님 넣어야 돼. 먼저 우리 어른들 혹시 신고하지 마십시오. 기껏 군수님 사신 거 아닙니다. 일단 해. 얼굴 밝은 사람이 양생교회 한잔 해라. 야이냐. 한잔 먹고 얼굴 밝은 사람이 앉아서 말고 위에 없어.
한잔 드세요, 한 잔. 아, 형님. 가지 마시고 군수님께 직접 받으십시오. 직접 받으시겠습니다. 네, 고맙습니다. 드시지 마시고 가지고 계시다가 마지막에 금매하시면 되죠. 본인은 매하고 물어봐요. 안 받으신 분. 자, 반갑습니다. 안 받으신 분. 수남씨 이거 봐라. 가수 한길입니다. 가수 한길입니다. 박수 저 내가 제일 존경하는 우리 행인경 군수님이자 자기 정말 사랑합니다. 오래전부터 지금 군수입니다. 예. 그래서 구독해. 아니 정말 감사하고 제가 감히 말을 나누겠습니다. 오늘 정말 당선된 걸 정말 축하하고 우리 자 건배의 제의를 제가 알고 우리 군수님 자기 완전히 군수님 건배제 한번 해주세요. 그 선거 처음 해보고 첫 당선을 해봐서 좀 궁금합니다. 여러분들 너무나 뜨거운 가슴으로 다가와 주셨고 저희 피 묻은 손을 이렇게 닦아주셨습니다. 제 가슴에 여러분의 정성과 믿음과 사랑 늘 간직하겠습니다. 잊지 않겠습니다. 늘 섬기는 자세로 여러분이 저에게 보내준 사랑과 믿음, 이렇게 꿈에 대해서 기억하고 그것을 우리 국민에게 크게 돌려드리도록 그렇게 하겠습니다. 제가 그런 의미에서 하동을 하면 유아이가 해주시면 되겠습니다. 우리 이런 간절한 마음을 담아서 하동을 고생하셨어요. 자, 우리 캠프의 일은 우리 운동원들 진짜 고맙게 생각합니다. 자, 군도 당선식이 좋기 때문에 우리는 내일부터 1차 열차를 갑니다. 여기 지금 햇님은 삿땡이 딸고 햇님은 농사 짓고 또 우리 같은 농사 햇님은 고추 숨고 그러니까 우리는 떠나게 가겠습니다. 자, 햇님은 우리 영원한 우리의 수군입니다. 우리가 잘 모시고 보탬이 됩니다. 또 다음도 있습니다. 내일 우리 1차로 가입시다. 먼저 1차로 가자. 수고했습니다. 막걸리 드실 분 적당히 여기 계시니까 드십시오. 아이고 우리 경단 경리다 아이고 아버지.
청소하다가 얘네들 완전 손님 나보고 가야 되니까 계단 4천 원 사들어다 청소 안 들을 수 있는